हाय फ्रेंड्स, हेलो एवरीवन। मन चैनल्लो कॉम्पिटेटिव एग्जाम संबंधी इंपॉर्टेंट बिट्स अनेवि एक्सप्लेन चेयडम जरुगुतुंदी। तेलंगाणा उद्यम चरित्र संबंधी कुतुब शाहील टापिक लो नुंची इंपॉर्टेंट बिट्स अनेवि चूस्तुन्नाम। मोट्टमोदटिसारिगा तेलुगुलो फार्मानालु जारी चेसिन कुतुब शाही सुल्तान एवरु? आंसर इस आंसर बी कुतुब शाह। नेक्स्ट, क्रिंद ये कुतुब शाही सुल्तान कालंलो फ्रेंची वारु मोदटिसारिगा मछिलीपट्नम आंध्रालो व्यापार स्थावरालु एर्पाटु चेसुकुन्नारु? आंसर इस आंसर बी कुतुब शाह। नेक्स्ट, मुव्व गोपाल पदालु अने पेरुतो पद्यालु रचिंचिन वाग्गेयकारुडु एवरु? आंसर इस चाला चाला इंपॉर्टेंट फ्रेंड्स ई क्वेश्चन। आंसर बी क्षेत्रय्य। नेक्स्ट, पदकविता पितामहुडु अनु बिरुदु कलिगिन प्रमुख कवि एवरु? आंसर इस आंसर बी रामदासु। नेक्स्ट, अबुल हासन तानिशाकु तानिशा अने पेरु पेट्टिनदि एवरु? आंसर इस आंसर ए शारज कट्टल। नेक्स्ट, अबुल हासन तानिशा कालंलोने तेलुगु अधिकारुलु अक्कन्ना मादन्नलु ए प्रांतानिकि चेंदिन वारु? आंसर इस आंसर बी वरंगल प्रांतानिकि चेंदिन वारु। नेक्स्ट, मादन्नकु अबुल हासन तानिशा इच्चिन बिरुदु एदि? आंसर इस आंसर बी सूर्य प्रकाश रावु। नेक्स्ट, अबुल हासन तानिशा कालंलो सर लश्कर सेनापतिगा पनिचेसिन तेलुगु प्रांतपु अधिकारी एवरु? आंसर इस आंसर बी गोपन्ना। नेक्स्ट, मराठा राजु शिवाजी अबुल हासन तानिशा कालंलो ए तेदीन हैदराबादनु संदर्शिंचारु? आंसर इस आंसर ए 1677 मार्च 17वा तेदी। 1677 मार्च 17वा तेदी। नेक्स्ट, क्रिंद ये संवत्सरंलो अक्कन्ना मादन्नलु औरंगजेब अधिकारी शेख मिन्हाजे चंपबड्डाडु? आंसर इस आंसर बी 1686 मार्च। नेक्स्ट, अबुल हासन तानिशा कालंलो भद्राचलम तहसीलदारुगा पनिचेसिनदि एवरु? आंसर इस आंसर सी कंचर्ल गोपन्ना। नेक्स्ट, कूचिपूडि भागवतालकु कूचिपूडि ग्रामान्नि दानंगा इच्चिन कुतुबशाही सुल्तान एवरु? आंसर इस आंसर ए अबुल हासन तानिशा। नेक्स्ट, मुगल साम्राज्यंलो कुतुबशाही साम्राज्यं విలీనం అయిన తేదీని గుర్తించండి? ఆన్సర్ ఇస్ ఆన్సర్ బి 1687 అక్టోబర్ 3. నెక్స్ట్, మొఘల్ సామ్రాజ్యంలో కుతుబ్ షాహీ సామ్రాజ్యం ఎన్నవ సుబాబు కలిసిపోయింది? ఆన్సర్ సి 20వ సుబాబుగా కలిసిపోయింది. నెక్స్ట్, అబుల్ హాసన్ తానిషా సమాధి ఎక్కడ ఉన్నది? ఆన్సర్ ఇస్ आंसर सी गोलकोंडा कोटा। नेक्स्ट, गोलकोंडा आक्रमण तरुवाता औरंगजेब गोलकोंडा तात्कालिक पालकुडिगा एवरिनि नियमिंचबड्डाडु? आंसर इस आंसर बी राहुल्ला खान। नेक्स्ट, कुतुब शाहील कालंलोनी पालक मंडलिकि गल पेरु? आंसर इस मजलिसी दिवानरी। नेक्स्ट, कुतुब शाहील कालंलो रेवु पट्टणालपै अधिकारिनी एमनि पिलिचेवारु? आंसर इस आंसर सी शाबंदर। नेक्स्ट, कुतुब शाहील कालंलो वेलंपाट द्वारा भूमिशिस्तु वसूलु हक्कुलु पोंदिन वारिनि एमनि पिलिचेवारु? आंसर इस आंसर ए मस्तीजर्लु। आंसर ए मुस्तीजर्लु। नेक्स्ट, कुतुब शाहील कालंलो परगाना स्थाई अकौंटेंट अधिकारिनी एमनि पिलिचेवारु? आंसर इस आंसर ए देश पांड्या। नेक्स्ट,
మధ్యయుగ తెలంగాణ చరిత్రలో పరియత్ పంచ్ అనే అధికారి ఏ విధులను నిర్వహించేవాడు? ఆన్సర్ ఇస్ ఆన్సర్ డి న్యాయ వ్యవస్థ పర్యవేక్షణ. నెక్స్ట్, హమన్ మహల్ అనే న్యాయస్థానాన్ని ఏర్పాటు చేసిన కుదుబ్షాహీ సుల్తాన్ ఎవరు? ఆన్సర్ ఇస్ ఆన్సర్ ఏ అబ్దుల్లా కుదుబ్షా. నెక్స్ట్, కుదుబ్షాహీ కాలంలో తోప్ అర్జిన్ జంబూరన్ అనగానేమి? ఆన్సర్ ఇస్ ఆన్సర్ సి కుతుబ్షాహీలు వాడిన కాల్బా ఆయుధాలు. నెక్స్ట్, కుతుబ్షాహీల కాలంలో కాసాకేల్ సిల్లాదార్ అనగానేమి? ఆన్సర్ ఇస్ ఆన్సర్ సి సుల్తాన్ అంగరక్షక దళం. నెక్స్ట్, భద్రాచలం ఆలయానికి అబుల్ హాసన్ తానిషా క్రింది ఏ గ్రామాన్ని దానంగా ఇచ్చాడు? ఆన్సర్ ఇస్ ఆన్సర్ డి పైవన్నీ, శంకరగిరి, భద్రాచలం, పాల్వాంచ. నెక్స్ట్, కుతుబ్షాహీల కాలంలో కాంబాలు అనగానేమి? ఆన్సర్ ఇస్ ఆన్సర్ సి ఉన్నత విద్యా కేంద్రాలు. నెక్స్ట్, కోహినూర్ వజ్రం క్రీస్తు శతాబ్దం 1656లో క్రింద ఏ ప్రాంతంలో దొరికిందని టావెర్నియర్ పేర్కొన్నాడు? ఆన్సర్ ఇస్ ఆన్సర్ ఏ కృష్ణా డెల్టా కొల్లూరులో. నెక్స్ట్, హైదరాబాదులో వజ్రాలకు సానపెట్టే పరిశ్రమ చార్మినార్ దగ్గరలోని కార్వాన్ అనే ప్రాంతంలో ఉందని పేర్కొన్న విదేశీ యాత్రికుడు ఎవరు? ఆన్సర్ ఇస్ టావెర్నియర్. నెక్స్ట్, కుతుబ్షాహీల కాలంలో సూరేకారం పరిశ్రమకు ముఖ్య ప్రాంతం ఏది? ఆన్సర్ ఇస్ ఆన్సర్ సి నాగులవంచ. నెక్స్ట్, కాలంకారి పరిశ్రమ దేనికి సంబంధించినది? ఆన్సర్ ఇస్ ఆన్సర్ డి వస్త్రాలకు రంగులు అద్దే పరిశ్రమ. నెక్స్ట్, కుతుబ్షాహీల కాలంలో గీసిన అబ్దుల్లా కుతుబ్షా అంబారి ఊరేగింపు చిత్రం ప్రస్తుతం ఎక్కడ ఉన్నది? ఆన్సర్ ఇస్ సెయింట్ పీటర్స్బర్గ్స్, రష్యా. నెక్స్ట్, కుతుబ్షాహీల కాలంలో బాగా అభివృద్ధి చెందిన నృత్యం ఏది? ఆన్సర్ ఇస్ ఆన్సర్ బి దేస్మార్ నృత్యం. ఇంకా ఇటువంటి కాంపిటేటివ్ ఎగ్జామ్స్ సంబంధించి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్న వారుంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. వీడియో చూస్తున్న ప్రతి ఒక్కరూ కూడా తప్పకుండా వీడియోని లైక్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, హలో ఎవ్రీవన్. మన ఛానల్లో కాంపిటేటివ్ ఎగ్జామ్స్ సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. తెలంగాణ ఉద్యమ చరిత్రకు సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి చూస్తున్నాం. వీడియో చూస్తున్న ప్రతి ఒక్కరూ కూడా తప్పకుండా వీడియోని లైక్ చేయండి ఫ్రెండ్స్. ఆంధ్రప్రదేశ్లో మొట్టమొదటి బౌద్ధ భిక్షువు ఎవరు? ఆన్సర్ ఇస్ ఆన్సర్ ఏ మహాదేవ భిక్షువు. నెక్స్ట్, బౌద్ధ మతంలో చైత్యక వాదాన్ని స్థాపించినది ఎవరు? ఆన్సర్ ఇస్ ఆన్సర్ సి మహాదేవ భిక్షువు. నెక్స్ట్, ఆచార్య నాగార్జునుడు ప్రచారం చేసిన బౌద్ధ మత శాఖ ఏది? ఆన్సర్ ఇస్ ఆన్సర్ ఏ మహాయాన బౌద్ధం. నెక్స్ట్, ఏడుపాయల జాతర తెలంగాణలోని ఏ జిల్లాలో జరుగుతుంది? ఆన్సర్ ఇస్ ఆన్సర్ సి మెదక్ జిల్లాలో ఏడుపాయల జాతర జరుగుతున్నది. నెక్స్ట్, చెరువుగట్టు జాతర తెలంగాణలోని ఏ జిల్లాలో జరుపుకుంటారు? ఆన్సర్ ఇస్ ఆన్సర్ సి నల్గొండ జిల్లా. నెక్స్ట్, రంగాపూర్ జాతర తెలంగాణలోని ఏ జిల్లాలో జరుపుతారు? ఆన్సర్ ఇస్ ఆన్సర్ సి నాగర్ కర్నూల్. నెక్స్ట్, తెలంగాణలోని ఏ జిల్లాలను గేట్వే ఆఫ్ సౌత్ ఇండియాగా పిలుస్తారు? ఆన్సర్ ఇస్ ఆన్సర్ సి ఆదిలాబాద్. నెక్స్ట్, తెలంగాణ రాష్ట్రంలో జనసాంద్రత అధికంగా ఉన్న జిల్లా ఏది? ఆన్సర్ ఇస్ ఆన్సర్ బి హైదరాబాద్. నెక్స్ట్, ప్రత్యేక రాష్ట్రంగా తెలంగాణ రాష్ట్రం ఎప్పుడు ఏర్పడింది? ఆన్సర్ ఇస్ ఆన్సర్ ఏ జూన్ 2, 2014. నెక్స్ట్, దేశ భౌగోళిక విస్తీర్ణంలో తెలంగాణ స్థానం ఎంత? ఆన్సర్ ఇస్
సి 11వ స్థానం నెక్స్ట్ తెలంగాణ రాష్ట్రంలో ప్రస్తుతం ఎన్ని రెవెన్యూ మండలాలు ఉన్నాయి ఆన్సర్ ఇస్ ఆన్సర్ బి 594 రెవెన్యూ మండలాలు ఉన్నాయి నెక్స్ట్ తెలంగాణ ప్రభుత్వం మొదటి దశలో ఏర్పాటు చేయనున్న పారిశ్రామిక క్యారిడార్లు ఏవి ఆన్సర్ ఇస్ ఆన్సర్ డి పైవన్నీ హైదరాబాద్ వరంగల్ హైదరాబాద్ నాగపూర్ హైదరాబాద్ బెంగళూరు నెక్స్ట్ ఈ విధంగా తెలంగాణ ప్రభుత్వం మొదటి దశలో ఏర్పాటు చేయనున్న పారిశ్రామిక క్యారిడార్లు నెక్స్ట్ తెలంగాణ రాష్ట్రంలో అర్బన్ డెవలప్‌మెంట్ అథారిటీ స్లైజులు ఎన్ని ఆన్సర్ ఇస్ ఆన్సర్ ఏ 12 నెక్స్ట్ స్మాల్ ఇండస్ట్రీస్ డెవలప్‌మెంట్ ఏ సంవత్సరంలో ఏర్పాటు చేశారు ఆన్సర్ ఇస్ ఆన్సర్ ఏ 1986వ సంవత్సరంలో ఏర్పాటు చేశారు నెక్స్ట్ హైదరాబాద్ లో ఇక్రీసాట్ ను ఏ సంవత్సరంలో ఏర్పాటు చేశారు ఆన్సర్ ఇస్ ఆన్సర్ ఏ 1972వ సంవత్సరంలో నెక్స్ట్ చెరువుల పునరుద్ధరణకు తెలంగాణ ప్రభుత్వం చేపట్టిన పథకం ఏది ఆన్సర్ ఇస్ ఆన్సర్ ఏ మిషన్ కాకతీయ నెక్స్ట్ మిషన్ కాకతీయ యొక్క నినాదం ఏమిటి ఆన్సర్ ఇస్ ఆన్సర్ ఏ మన ఊరు మన చెరువు నెక్స్ట్ తెలంగాణ రాష్ట్ర తొలి బడ్జెట్ ఎంత ఆన్సర్ ఏ నెక్స్ట్ ఆన్సర్ ఏ 638 కోట్లు నెక్స్ట్ భారతదేశంలో అతిపెద్ద బొగ్గు ఆధారిత థర్మల్ విద్యుత్ కేంద్రం ఎక్కడ ఉంది ఆన్సర్ ఇస్ ఏ రామగుండం నెక్స్ట్ తెలంగాణలో హరిత విప్లవాన్ని ఏ సంవత్సరంలో ప్రవేశపెట్టారు ఆన్సర్ ఇస్ ఆన్సర్ ఏ 1970వ సంవత్సరంలో ప్రవేశపెట్టారు నెక్స్ట్ తెలంగాణ రాష్ట్రంలో గల టైగర్ ప్రాజెక్టులు ఏవి ఆన్సర్ ఇస్ ఆన్సర్ ఏ హామ్రాబాద్ టైగర్ రిజర్వాయర్ నెక్స్ట్ పివి నరసింహారావు ఎక్స్ప్రెస్ వే పొడవు ఎంత ఆన్సర్ ఇస్ బి 11.6 కిలోమీటర్లలో నెక్స్ట్ హైదరాబాద్ మెట్రో రైలు ప్రాజెక్ట్ రూపశిల్పి ఎవరు ఆన్సర్ ఇస్ ఆన్సర్ ఏ శ్రీధరన్ నెక్స్ట్ తెలంగాణ అమరవీరుల స్తూపం రూపశిల్పి ఎవరు ఆన్సర్ ఇస్ యక్కా యాదగిరి నెక్స్ట్ క్రింది వారిలో విష్ణుకుండినుల వంశస్థాపకుడు ఎవరు ఆన్సర్ ఇస్ ఆన్సర్ సి మహారాజేంద్ర వర్మ నెక్స్ట్ విష్ణుకుండినుల నాణాలపై గల చిహ్నం ఏది ఆన్సర్ ఇస్ ఏ నంది చిహ్నం నెక్స్ట్ విష్ణుకుండినుల రాజభాష ఏది ఆన్సర్ ఇస్ ఆన్సర్ సి సంస్కృతం నెక్స్ట్ విష్ణుకుండినుల రాజధాని అయిన ఇంద్రపాల నగరం ప్రస్తుతం ఏ జిల్లాలో ఉంది ఆన్సర్ ఇస్ డి యాదాద్రి భువన హాయ్ ఫ్రెండ్స్ హలో ఎవ్రీవన్ మన ఛానల్లో కాంపిటేటివ్ ఎగ్జామ్ సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది తెలంగాణ ఉద్యమ చరిత్రకు సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేస్తున్నాం అదేవిధంగా కాకతీయుల టాపిక్ నుంచి ఇంపార్టెంట్ బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది గణపతి దేవుడి కాలంలో దేశాలు బెచ్చగాళ్ల నుండి వసూలు చేసిన పన్నును ఏమనేవారు ఆన్సర్ ఇస్ ఆన్సర్ డి గణాచారి నెక్స్ట్ 6000 దోషక అనే బిరుదు గల గణపతి దేవుడి మంత్రి ఎవరు ఆన్సర్ ఇస్ ఆన్సర్ సి ప్రోల భీము నాయకుడు నెక్స్ట్ రుద్రమాదేవి కాలంలో కాకతీయ సామ్రాజ్యంపై దాడి చేసిన యాదవరాజు ఎవరు ఆన్సర్ ఇస్ ఆన్సర్ ఏ మహాదేవుడు నెక్స్ట్ యాదవరాజు మహాదేవుడి దాడిని త్రిప్పి కొట్టడంలో ముఖ్య పాత్ర వహించిన రుద్రమదేవి సేనాని ఎవరు
ఆన్సర్ ఈస్ ఆన్సర్ సి సింధభైరవుడు. నెక్స్ట్, రుద్రమదేవి మరణం గురించి తెలియజేయ శాసనం ఏది? ఆన్సర్ ఈస్ ఆన్సర్ ఏ చందుపట్ల శాసనం. నెక్స్ట్, చందుపట్ల శాసనాన్ని వేయించినది ఎవరు? ఆన్సర్ సి పువ్వుల ముమ్మడి. నెక్స్ట్, చందుపట్ల శాసనాన్ని ఏ తేదీన వేయించారు? ఆన్సర్ ఈస్ ఆన్సర్ బి క్రీస్తు శతాబ్దం 1289 నవంబర్ 22 తేదీన. నెక్స్ట్, ఏ యుద్ధంలో రుద్రమదేవి కడవరాజు కాయస్థ అంబదేవుని చేతిలో మరణించింది? ఆన్సర్ ఈస్ ఆన్సర్ బి త్రిపురాంతక యుద్ధం. నెక్స్ట్, కాకతీయ 2వ ప్రతాప రుద్రుడు క్రింది ఎవరి కుమారుడు? ఆన్సర్ ఈస్ ఆన్సర్ సి ముమ్మడంబ. నెక్స్ట్, గణపతి దేవుడి పరిపాలనా కాలానికి సంబంధించిన తొలి శాసనం కరీంనగర్ జిల్లా మంతెన శాసనాన్ని ఎప్పుడు వేయించారు? ఆన్సర్ ఈస్ ఆన్సర్ డి క్రీస్తు శతాబ్దం 1199 డిసెంబర్ 26 తేదీన. నెక్స్ట్, కాకతీయ రాజ్యంపై ఢిల్లీ సుల్తానుల తొలి దండయాత్ర ఏ సంవత్సరంలో జరిగింది? ఆన్సర్ ఈస్ ఆన్సర్ బి క్రీస్తు శతాబ్దం 1303 సంవత్సరంలో. నెక్స్ట్, కాకతీయులు ఏ సంవత్సరంలో మొదటిసారిగా ఢిల్లీ సుల్తానులకు సామంతులయ్యారు? ఆన్సర్ ఈస్ ఆన్సర్ సి క్రీస్తు శతాబ్దం 1309 సంవత్సరం. నెక్స్ట్, కాకతీయులు ఢిల్లీ సుల్తానులకు మొదటిసారి సామంతులు అయినప్పుడు ఢిల్లీ సుల్తాన్ ఎవరు? ఆన్సర్ ఈస్ ఆన్సర్ ఏ 2వ ప్రతాప రుద్రుని బంధించి ఢిల్లీకి బందీగా తీసుకువెళ్లకుండా మార్గం మధ్యలో నర్మదా నదిలో దూకి ఆత్మహత్య చేసుకున్నాడని తెలియజేయ శాసనం ఏది? ఆన్సర్ ఈస్ ఆన్సర్ బి విశాల తామ్ర శాసనం. నెక్స్ట్, విశాల తామ్ర శాసనాన్ని వేయించినది ఎవరు? ఆన్సర్ ఈస్ ఆన్సర్ డి ప్రొలమ నాయకుడు. నెక్స్ట్, ది కాకతీయ అనే గ్రంథ రచయిత ఎవరు? ఆన్సర్ ఈస్ ఆన్సర్ డి పివి పరబ్రహ్మ శాస్త్రి. కాకతీయుల పరిపాలనా విధానాన్ని మెట్రోపాలిటన్ పరిపాలనా విధానమని వర్ణించిన చరిత్రకారుడు ఎవరు? ఆన్సర్ ఈస్ ఆన్సర్ సి రోమీ లాదాఫర్. నెక్స్ట్, కాకతీయుల కాలం నాటి అష్టదశ తీర్థులనే ఉద్యోగుల ప్రస్తావన. హాయ్ ఫ్రెండ్స్, హలో ఎవ్రీవన్. మన ఛానల్లో కాంపిటేటివ్ ఎగ్జామ్ సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఇండియన్ పాలిటిక్స్ సంబంధించి ఇంపార్టెంట్ బిట్స్ అనేవి చూస్తున్నాం. భారతదేశంలో ప్రాథమిక హక్కుల సంరక్షణ భారం ఎవరు చూస్తారు? ఆన్సర్ ఇస్ ఆన్సర్ బి సుప్రీంకోర్ట్, హైకోర్ట్. నెక్స్ట్, ప్రాథమిక హక్కుల పరిరక్షణకై సుప్రీంకోర్ట్ ఏ నిబంధన క్రింద రీట్లను జారీ చేయవచ్చు? ఆన్సర్ ఇస్ ఆన్సర్ సి 32 రీట్లను జారీ చేయవచ్చు. నెక్స్ట్, వ్యక్తి స్వేచ్ఛకు రక్షక కవచంగా భావించే హక్కు ఏది? ఆన్సర్ ఇస్ ఆన్సర్ ఏ హెబియస్ కార్పస్. నెక్స్ట్, మేము ఆదేశిస్తున్నాము అనే అర్థమిచ్చే రీట్ ఏది? ఆన్సర్ ఇస్ బి మాండమస్. నెక్స్ట్, నిషేధం జారీ చేసే సందర్భం ఏది? ఆన్సర్ ఇస్ ఏ కేసు విచారణలో ఉన్నప్పుడు. నెక్స్ట్, పెర్షియోరరీ అనగానేమి? ఆన్సర్ ఇస్ బి తీర్పును రద్దు చేయుట. నెక్స్ట్, చట్టరీత్యా అర్హత లేకున్న పదవిలో కొనసాగడాన్ని నిరోధించే రీట్ ఏది? ఆన్సర్ ఇస్ సి కోరాంటో. నెక్స్ట్, నిబంధన 33 దేని గురించి తెలుపును? ఆన్సర్ ఇస్ ఏ రక్షణ దళాలు
పోలీస్ దళాల హక్కులపై పరిమితులు నెక్స్ట్ మార్షల్ లా అమలులో ఉన్నప్పుడు ఆన్సర్ బి ప్రాథమిక హక్కులు వర్తించవు మార్షల్ లా అమలులో ఉన్నప్పుడు ప్రాథమిక హక్కులు వర్తించవు నెక్స్ట్ నివారక నిర్బంధ చట్టాలను రూపొందించే అధికారం ఎవరికి ఉంటుంది ఆన్సర్ ఇస్ సి కేంద్ర రాష్ట్ర ప్రభుత్వాలు నెక్స్ట్ కింది వాటిలో ప్రాథమిక హక్కులు ఏవి ఆన్సర్ ఇస్ డి ఏ మరియు బి అసోసియేషన్లు యూనియన్లు ఏర్పరచుకునే స్వేచ్ఛ సంస్కృత భాష మొదలైన వాటిని పరిరక్షించే హక్కు నెక్స్ట్ సుప్రీంకోర్టు కేసుల్లో ఆస్తి హక్కు సంబంధం లేని కేసు ఏది ఆన్సర్ ఇస్ ఏ ఏకే గోపాలన్ బిఎస్ తమిళనాడు నెక్స్ట్ విద్యా సాంస్కృతిక హక్కుల లక్ష్యం ఏది ఆన్సర్ ఇస్ అల్పసంఖ్యాక వర్గాల వారి సంస్కృతులను రక్షించుట నెక్స్ట్ క్రింది వాటిలో పౌరులకు మాత్రమే వర్తించే హక్కు ఏది క్రింది వాటిలో పౌరులకు మాత్రమే వర్తించే హక్కు ఏది ఆన్సర్ ఇస్ సి చట్టం అందరికీ సమాన అవకాశాలు కల్పిస్తుంది నెక్స్ట్ క్రింది వాటిలో సరికాని జత ఏది ఆన్సర్ ఇస్ సి గోలక్నాథ్ విఎస్ స్టేట్ ఆఫ్ పంజాబ్ 1960 నెక్స్ట్ ప్రాథమిక హక్కులను సవరించే అధికారం పార్లమెంటుకు కలదని చెప్పిన కేసు ఏది ఆన్సర్ ఇస్ సి కేశవానంద భారతి విఎస్ కేరళ నెక్స్ట్ విద్యను ప్రాథమిక హక్కుగా గుర్తించాలని చెప్పిన కేసు ఏది ఆన్సర్ ఇస్ డి ఉన్నికృష్ణన్ విఎస్ ఆంధ్రప్రదేశ్ మెహిని జైన్ విఎస్ కర్ణాటక 1993 నెక్స్ట్ ప్రభుత్వం ప్రజల నుండి ఆస్తులను స్వాధీనం చేసుకున్నప్పుడు మార్కెట్ విలువలతో కూడిన నష్టపరిహారం చెల్లించాలని తీర్పు చెప్పిన కేసు ఏది ఆన్సర్ ఇస్ ఆన్సర్ ఏ బెలా బెనర్జీ విఎస్ పశ్చిమ బెంగాల్ నెక్స్ట్ పని హక్కును ప్రాథమిక హక్కుల జాబితాలో చేర్చాలని సిఫార్సును చేసిన కమిషన్ ఏది ఆన్సర్ ఇస్ బి రాజ్యాంగ సమీక్ష కమిషన్ 2002 నెక్స్ట్ 50% మించిన రిజర్వేషన్లు రాజ్యాంగ విరుద్ధమని ఏ కేసులో సుప్రీంకోర్టు తీర్పునిచ్చింది ఆన్సర్ ఇస్ ఇంద్రా సహని నెక్స్ట్ ప్రాథమిక విధులు రాజ్యాంగంలో ఏ భాగంలో గలవు ఆన్సర్ ఇస్ 4-A ఏ భాగంలో ప్రాథమిక విధులు రాజ్యాంగంలో కలవు నెక్స్ట్ ప్రాథమిక విధులను ఏ రాజ్యాంగ సవరణ ద్వారా చేర్చారు ఆన్సర్ ఇస్ బి 42 రాజ్యాంగ సవరణ చట్టం ద్వారా ప్రాథమిక విధులను రాజ్యాంగ సవరణ ద్వారా చేర్చారు నెక్స్ట్ ప్రాథమిక విధులను ఏ దేశం నుండి గ్రహించారు ఆన్సర్ ఇస్ ఏ రష్యా దేశం నుండి గ్రహించటం జరిగింది నెక్స్ట్ ప్రాథమిక విధులను ఎవరి సిఫార్సుల మేరకు రాజ్యాంగంలో చేర్చారు ఆన్సర్ ఇస్ ఏ సర్దార్ సర్వన్ సింగ్ కమిటీ నెక్స్ట్ ప్రస్తుతం ఎన్ని ప్రాథమిక విధులు ఉన్నాయి ఆన్సర్ ఇస్ సి 11 ప్రాథమిక విధులు ఉన్నాయి నెక్స్ట్ 2002 చేర్చిన ప్రాథమిక విధి ఏది ఆన్సర్ ఇస్ డి 14 సంవత్సరాలలో పిల్లలకు విద్య నేర్పించే బాధ్యత తల్లిదండ్రులది నెక్స్ట్ ప్రాథమిక విధుల లక్షణాలు కానివి ఏవి ఆన్సర్ ఇస్ బి ప్రాథమిక విధులు భారతీయులతో పాటు విదేశీయులకు కూడా వర్తిస్తాయి నెక్స్ట్ 51-A ఆధికరణంలో ప్రాథమిక విధులలో 86వ రాజ్యాంగ సవరణ చట్టం ద్వారా కొత్తగా చేర్చిన